সবাই মিলে, এখানে বালক সঙ্গের সবাই আছেন তো, একটু বালক সঙ্গের সবাই মিলে একটু একসাথে। रब जाने कब निकला अमृतसर, कब जाने चित्रा आया, मैं तो थक छोड़ आया, ओए तुम मोड़ आया, मैं तो थक छोड़ आया। उसको देखा, बस एक नजर उसको देखा, दिल में उसकी तस्वीर लगी, क्या नाम था उसका रब जाने, कुछ और आंखें की हीर लगी, मैंने देखा एक सपना संग उसके नाम अपना, मैं छोड़ आया। क्या बात, মনে থাকবে এত সুন্দর একটা জায়গায় এসেছিলাম, চিত্রা বালক সংঘ, হৃদয়ে গাঁথা থাকবে, ঠিক আছে? ভোলেও ভোলে আরেকটা গান রিকোয়েস্ট আছে ডন সিনেমা থেকে, তাই তো? এই দুটি গান আমি কথা দিলাম শোনাবো, ঠিক আছে? চলো, তো একবার চাইবো সবাই মিলে দুহাত তুলে একবার বলতে হবে চিত্রা বালক সংঘ হিপ হিপ হুররে।